హలో నమస్తే, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ కిరణ్ మై డైరీస్. మీకు మామిడికాయ పులిహోర ఎలా తయారు చేయాలో చెప్తాను, చూసేయండి. మొదట పచ్చిమిరపకాయలు, ఎండుమిరపకాయలు, కరివేపాకు, ఇంగువ, నూక, శనగపప్పు, మినపప్పు, వేరుశనగుళ్ళు, నూనె, ఒక మామిడికాయ, ఆవాలు. దీనికి కావాల్సిన పదార్థాలు: స్టవ్ మీద ఒక గిన్నె పెట్టుకుని అందులో మనం ఏ గ్లాస్తో నూక తీసుకున్నామో అదే గ్లాస్తో 2 గ్లాసులు నీళ్లు పోసి మరిగించాలి. మరిగిన తర్వాత నూక పోసి బాగా కలపాలి. అందులో కొంచెం నూనె వేసి కలపాలి. ఒక కుక్కర్ తీసుకుని అందులో ఈ నూక గిన్నె అందులో పెట్టి 3 విజిల్స్ రానివ్వాలి. 3 విజిల్స్ వచ్చిన తర్వాత నూక బయటికి తీసి పక్కన పెట్టుకోవాలి. బాగా కలిపి ఒక పళ్ళెంలోకి దాన్ని చల్లారి పెట్టుకోవాలి. చల్లారి పెట్టుకుని దానిలో పసుపు, ఉప్పు, ఆవు పిండి వేసి బాగా కలుపుకోవాలి. మామిడికాయని తురుముకుని పక్కన పెట్టుకోవాలి. ఆ తురుముకున్న మామిడికాయని పక్కన పెట్టుకుని ఒక బాండీ పెట్టుకుని బాండీలో నూనె పోసి పల్లీలు, శనగపప్పు, మినపప్పు వేయించాలి. కొంచెం వేగిన తర్వాత అందులో ఇంగువ వేయాలి. ఇంగువ వేసి ఎండుమిరపకాయలు, పచ్చిమిరపకాయలు, కరివేపాకు వేసి బాగా కలపాలి. కలిపి స్టవ్ కట్టేసి పక్కన ఆవాలు కూడా వేసి కలపాలి. కలిపిన తర్వాత నూకలోకి ఆరపెట్టిన నూకలోను ఈ పోపును వేసి బాగా కలపాలి. కలిపిన తర్వాత ఈ మామిడికాయ కోరిన దాన్ని అందులో వేసి దానిలో బాగా కలిపేయాలి. కలిపిన తర్వాత మామిడికాయ పులిహోర రెడీ అవుతుంది. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.